สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอ้ยตุ๊กตาพาฝัน ที่เก่าเวลาเดิมมาค่ะ กินกาแฟนำกันเนาะค่ะเนาะ แดดกำลังออกข้างนอก อากาศดีค่ะ สะออนดอกซากุระบาน พื้นนั้นลานหินเอ้ยก็เป็นสีชมพู มันร่วงเนาะค่ะเนาะ ลม อีกจัก เอ้ยว่าอาทิตย์นี้ก็น่าหมดแล้วค่ะ เพิ่นก็น่าอันสลายม็อบเนาะค่ะเนาะ ลมพัด ก็ร่วงปานอันหิมะตกค่ะ อันถ้าเวลาลมมา เป็นสายเลย อันดอกไม้สีชมพู ซากุระ ซากุระร่วงเหมือนกัน มากาแฟกันก่อนนะคะเด้อ เพื่อนๆก็สบายดีกันทุกครอบครัวเนาะค่ะเนาะ ทุกคนว่างั้นเถอะปะ มื้อนี้ก็เงียบๆเด้อค่ะ บ่ได้เจียวจ้าว ครอบครัวเอ้ยเมือเมื่อวานนี่ค่ะ ส่งกันแล้วก็เดินทางปลอดภัยขึ้นเครื่องเรียบร้อย มา กาแฟดำหอมๆค่ะ มีเด็กน้อยมาเนาะค่ะเนาะ มันเลยเป็นนั่นม่วน มันหลายคน เสียงเจียวจ้าวคุยกัน โอ้ จักแนวฟังเผลอตัวเผลอว่างั้นเถอะปะ เพิ่นก็เดินทางอันกลับบ้านโดยสวัสดิภาพ เอ้ยก็ดีใจที่เพิ่นมาเยือนนะคะเนาะ ต่างคนต่างอายุเยอะ ต่างคนต่างแก่ ว่างั้นเถอะปะ ได้เจอกันก็ถือว่าโชคดีขนาดค่ะ ต้องขอบคุณลูกหลานสาวกับหลานเขยเนาะค่ะเนาะ ที่เพิ่นอุตส่าห์เอาพ่อกับแม่มา มันยาวนานเด้อค่ะ มันไกลกัน เอเชียกับยุโรปเนาะค่ะเนาะ เพื่อนำมาฮอดกันได้ มา ถ้าบ่มีคนพามาก็มาบ่ได้เด้อค่ะ แม่นบ่ โอเค โอ้ Kolon bedoel je? Ja, ja, ja. แฟนเอ้ยบอกอีก 10 นาที เพิ่นก็ลงเมืองกันจีนแล้วประมาณ เพิ่นมาสายการบินอ้อมมาจีนค่ะ เพราะมาเปลี่ยนสายการบินใหม่เนาะค่ะเนาะ เพราะว่าสังคมมัน สภาวะทางโลกเฮามันเปลี่ยนแปลงว่างั้นเถอะปะ มาหากันก็คิดฮอดกันเนาะค่ะเนาะ คำว่าจากกันไปก็ เมือกลับบ้านก็คิดฮอดกัน เว้าภาษายวน เจียวจ้าวอยู่นำเฮือน มาตื่นมื้อนี้มามันเงียบ มีแต่เอ้ยตุ๊กตากับแฟนเอ้ย หลานสาวก็ไปโรงเรียนเมื่อกี้นี่ค่ะ เพิ่นยกมือ ไปเองดอกค่ะ แม่มันก็ไปทำงาน พ่อมันก็ไปทำงาน มันก็เป็นชีวิตปกติแม่นบ่คะ ของทั่วๆไป เพิ่นว่าสิเหลือบ้านเฮา งานเลี้ยงก็ต้องมี จัดงานเลี้ยงก็ต้องมีการเลิกลาเนาะค่ะเนาะ แบบเดียวกันนะคะ นำเมือจากกันก็บอกว่าบ่ต้องไห้ ก็บ่มีผู้ไห้ดอกค่ะ เมื่อวาน มันม่วน มันมัวแต่คุยกันหลาย มันเสียงโจ้งเจ้งโจ้งเจ้ง มันบ่มีเวลาได้ไห้ เวลาล่ำลากัน พอดีหมู่เอ้ยเริ่มมาลาเพิ่นคือกันค่ะ เพราะว่าเพิ่นเคยไปเมืองไทยกับเธอเอ้ยเสียค่ะ ก็เห็นกันประมาณสักครึ่งชั่วโมงเนี่ยค่ะ มันเลยคนหลายเนาะค่ะเนาะ มันเลยบ่ได้มีการร้องห่มร้องไห้ จัดกระโปรงกระเป๋า อันกันรถมารับก็เลย ไปกันเลยนะคะ กลับบ้าน หมดแล้วค่ะ เห็นดอกซากุระเพิ่นคิดฮอดเอ้ย เพิ่นมัก เมื่อวานนี้มากวาดอันลานหินเอ้ยนะคะ มันลมหลายเนาะค่ะเนาะ มากวาดดอกซากุระ ถ่ายวิดีโอเพิ่นอยู่ค่ะ ได้กวาดดอกซากุระ เพิ่นบอก ไป ไปญี่ปุ่นดอกมันคือน้อยแท้ อยู่นี่ดอกมันคือใหญ่แท้ เพราะว่ามันอุดมสมบูรณ์หลาย พากันหัวกันค่ะ หลานสาวน้อยก็ยินนั่น เอามาโปยผมกันเนาะค่ะเนาะ ฮ้องกันจ้าละวันม่วน เดี๋ยวเห็นแล้วคิดฮอดบรรยากาศเก่าๆ ความทรงจำที่ดีๆ ซี้ค่ะ อ่ะ กาแฟก็หมดแล้วเด้อค่ะ เอ้ยก็ขอบคุณหลายๆ ที่มากินกาแฟกับเอ้ยตุ๊กตาพาฝันเนาะค่ะเนาะ คู่มื้อ คู่มื้อ ก็มีบางช่วงที่เอ้ยบ่ได้อัดลง เพราะว่าเฮามีอันคนอันพัดมาเยี่ยมซี้ค่ะ มันก็เจียวจ้าวค่ะ พากันไปเที่ยวพัด มันต้องใช้เวลาเนาะค่ะเนาะ มันต้องหื้ออันความสนใจซึ่งกันและกันว่างั้นน่ะ ก็คือเพื่อนๆ มีแต่ความโชคดีค่ะ ทุกบ้านทุกคนเลย ผู้ใดเป็นไข้ก็เซาไวๆ เนาะค่ะเนาะ พ้อกันคลิปหน้า สวัสดีค่ะ